శ్రీ గురుభ్యో నమః. శివానంద లహరి 58 నుంచి 62 శ్లోకం వరకు. ఏకో వారిచ బాంధవ క్షితిన భో వ్యాప్తం తమో మండలం భిత్వా లోచన గోచరోపి భవతి త్వం కోటి సూర్యప్రభః వేద్యః కిం న భవస్యహో ఘనతరం కీదృగ్ భవేన్మత్తమః తత్సర్వం వ్యపనీయమే పశుపతే సాక్షాత్ ప్రసన్నో భవ. హంసః పద్మవనం సమిచ్ఛతి యథా నీలాంబుదం చాతకః కోకః కోకనద ప్రియం ప్రతిదినం చంద్రం చ కోరస్తథా. చేతో వాంఛతి మామకం పశుపతే చిన్మార్గమృగ్యం విభో గౌరీనాథ భవత్పదాబ్జయుగళం కైవల్య సౌఖ్యప్రదం. రోధస్తోయ హృతః శ్రమేణ పదికశ్చాయాం తరోర్వృష్టితో భీతస్వస్థగృహం గృహస్థమతిదీర్దీనః ప్రభుం ధార్మికం దీపం సంతమసాకులశ్చ శిఖినం సీతావృతస్త్వం తథా. చేతః సర్వభయాపహం వ్రజసుఖం శంభోః పదాంభోరుహం. అంకోలం నిజ బీజ సంతతిరయస్కాంతోపలం సూచికా సాధ్వీ నైజ విభుం లతాక్షితిరుహం సింధుః సరిద్వల్లభం. ప్రాప్నోతీహ యథా తథా పశుపతేః పాదారవిందద్వయం. చేతో వృత్తిరుపేత్యతిష్ఠతి సదా సా భక్తిరిత్యుచ్యతే. ఆనందాశ్రుభిరాతనోతి పులకం నైర్మల్యతచ్ఛాదనం. వాచా శంఖముఖే స్థితైశ్చ జఠరా పూర్తిం చరిత్రామృతైః రుద్రాక్షైర్భసితేన దేవ వపుషో రక్షాం భవద్భావనా. పర్యంకే వినివేశ్య భక్తి జననీ భక్తార్భకం రక్షతి.